그 집에 들어간 게 어젯밤이었지. 근데 이상해. 아직도 밖이 안 보여. 창문을 열면 다른 방이 나와. 복도 끝으로 가도 처음으로 돌아와. 마치 집이 나를 삼켜버린 것 같아. 그 집은 원래 그래. 예전에 살던 사람이 그렇게 말했어. 나갈 수 없다고. 문마다 주인이 있다고 했지. 문을 잘못 열면 다시는 같은 곳으로 돌아오지 못한다고. 네가 지금 그 안에 갇힌 거야. 처음엔 꿈인 줄 알았어. 근데 벽이 숨쉬더라. 발자국도 들리고 내 그림자가 나보다 먼저 움직였어. 집이 살아있다는 말 믿지 않았는데 이제 알겠어. 여긴 나를 놓아주지 않아. 그 집은 사람을 기억해. 한 번 들어오면 주인이 되기 전까진 나갈 수 없어. 하지만 문 하나만 진짜야. 우리가 그 문을 찾아야 해. 그게 너를 되돌릴 유일한 길이야. 계속 듣고 싶다면 좋아요 눌러주고 구독해주세요. 당신의 좋아요 하나 우리에게 큰 힘이 됩니다. If you enjoy these real stories, leave a like and subscribe. Your support keeps these stories alive. 나는 그날 밤 바람이 부는 소리 속에서 처음 그 노래를 들었다. 낡은 창문 틈으로 스며든 찬 공기와 함께 낮게 깔린 멜로디가 내 귓가를 스쳤다. 처음엔 누군가 골목 끝에서 흥얼거리는 줄 알았다. 하지만 그 목소리는 분명 사람의 것이 아니었다. 그건 이상하게도 너무 오래된 음색이었다. 마치 수백 년 동안 묻혀있던 돌무덤 속에서 바람이 새어나오는 것처럼 희미하고 불길하게 아름다웠다. 나는 무심코 라디오를 껐다. 그러나 노래는 멈추지 않았다. 오히려 더 가까워졌다. 이 마을에 돌아온 지 열흘째였다. 도시의 소음에 지쳐서 어릴 적 살던 외갓집으로 내려온 것이다. 할머니는 일찍 돌아가셨고 집은 오랫동안 비어 있었다. 하지만 이상하게도 문을 열자마자 희미한 영이 냄새와 낡은 나무의 숨결이 살아있었다. 밤이 되면 항상 들리는 바람소리. 그 바람이 산 쪽에서 내려올 때면 나무들이 서로 몸을 부딪히며 낮게 울었다. 그리고 그 울음 사이로 누군가의 노래가 섞여 흘렀다. 아시 마리스 아리, 아리요? 처음엔 그렇게 들렸다. 그러나 곧 음절이 무너지고 말이 아닌 소리로 변했다. 그 소리엔 어떤 감정이 있었다. 외로움, 분노, 그리고 기다림. 나는 매일 밤 그 노래를 들었다. 어느 날은 부엌 쪽에서, 또 다른 날은 마당의 우물 옆에서. 그러다 문득 깨달았다. 노래는 언제나 내가 있는 방향으로 이동하고 있었다. 그날 밤 도저히 잠이 오지 않았다. 불을 켜지 않고 마당으로 나갔다. 달빛이 희미하게 내려앉은 뒷산의 경계선. 거기서 나는 그를 처음 보았다. 붉은 옷자락이 흔들리고 바람이 한쪽 뿔을 스치듯 지나갔다. 그 얼굴은 분명 사람의 것이었지만 동시에 사람이 아니었다. 눈빛은 깊은 우물처럼 어두웠고 입가엔 오래된 미소가 번져 있었다. 그는 아무 말도 하지 않았다. 대신 노래를 계속 불렀다. 그 순간 내 몸이 움직이지 않았다. 심장은 멈춘 듯 바람이 내 숨결을 대신했다. 그의 노래가 끝나자 그는 고개를 들어 나를 바라봤다. 이 노래를 들었구나. 그의 입술이 움직이지 않았는데도 그 말이 내 머릿속에 울렸다. 나는 비명을 지르지도 도망치지도 못했다. 그저 그를 바라보았다. 그리고 마치 최면에 걸린 듯 따라 물었다. 누구세요? 그는 천천히 미소 지었다. 기억나지 않니? 순간 기억의 파편이 머릿속에서 부딪혔다. 아이였던 내가 숲속에서 울고 있던 어떤 형체를 향해 돌을 던지던 장면. 그때 들었던 울음소리와 지금의 노래가 겹쳐졌다. 하수 그때 그 노래. 그의 눈동자가 달빛을 반사하며 빛났다. 그래, 그때부터 기다렸지. 그리고 바람이 불었다. 그는 사라졌다. 하지만 노래는 여전히 내 귓가에서 맴돌았다. 그날 이후 나는 잠들 수 없었다. 밤마다 그 노래가 들려왔다. 어쩌면 그는 아직 이 마을을 떠나지 못한 것일까? 아니면 나 자신이 이미 그의 영역에 들어와 버린 걸까? 밤은 유난히 길었다. 눈을 감아도 그 노래가 귓속을 떠나지 않았다. 깊은 잠에 빠질 듯하면 어김없이 누군가의 숨결이 들렸다. 차갑고 느릿한 호흡, 그리고 내 이름을 부르는 목소리. 윤하. 그 순간 눈을 떴다. 천장은 어둠 속에 잠겨 있었고 한쪽 벽에 걸린 거울이 희미하게 빛났다. 나는 숨을 죽이고 귀를 기울였다. 집 안은 고요했다.
그러나 고요함 속에 섞인 낯선 무언가가 있었다. 바람 같기도 하고 사람의 발소리 같기도 한 이상한 진동. 그 진동이 점점 가까워졌다. 그리고 갑자기 쿵! 천장에서 먼지가 떨어졌다. 나는 반사적으로 침대에서 일어나 불을 켰다. 형광등은 깜빡이며 켜졌다가 곧 사라졌다. 그 짧은 순간 나는 거울 속에서 누군가를 보았다. 내가 아니었다. 그 얼굴은 나를 바라보고 있었지만 웃고 있었다. 웃음이 너무 낯설었다. 입꼬리가 귀 끝까지 찢어져 있었고 눈은 웃지 않았다. 나는 비명을 지르며 거울을 덮어버렸다. 그러나 거울 아래쪽에서 무언가가 쿡 하고 웃었다. 아직도 무서워하네. 그건 분명 목소리였다. 그의 노래와 같은 울림이 섞인 낮고 긴 목소리. 나는 숨을 삼켰다. 당신은 누구야? 대답은 없었다. 대신 방 안의 공기가 변했다. 온도가 떨어지고 숨을 쉴 때마다 입김이 하얗게 흩어졌다. 문틈이 벌어지더니 바람이 안으로 밀려들었다. 그 바람 속에서 빨간 천 조각이 흩날렸다. 나는 본능적으로 그것을 붙잡았다. 그 순간 내 손에 이상한 냄새가 스쳤다. 흙과 피 그리고 연기. 천에는 문양이 새겨져 있었다. 붉은 실로 수놓인 세 개의 점, 그리고 그 아래 엷은 금빛으로 새겨진 글자. 잊지 마라. 나는 손을 떨며 그것을 덮어두었다. 하지만 눈을 돌리자 천은 사라져 있었다. 다음 날 아침 마을 사람들은 나를 이상하게 쳐다보았다. 식료품 가게 주인은 인사를 건넸지만 내 눈을 피했다. 뒤돌아서 속삭이는 소리도 들렸다. 그 집에 다시 사람이 산대. 그 여자가 돌아왔대. 윤하라고. 옛날에 나는 일부러 들리지 않는 척했다. 하지만 그들의 눈빛에는 공포가 섞여 있었다. 마치 내가 아니라 내 뒤에 있는 무언가를 보고 있는 듯한 시선이었다. 버스를 기다리던 노파가 내 손을 붙잡았다. 주름진 손끝이 이상하게 차가웠다. 그 노래 들었지? 나는 숨을 멈췄다. 노파의 눈은 혼탁했지만 깊은 산의 어둠을 품고 있었다. 그건 사람이 부르는 게 아니야. 그건 이 마을의 빚이야. 무슨 말씀이세요? 이 마을은 도깨비에게 빚을 졌어. 오래전에. 노파는 더 말하지 않았다. 버스가 오자 그녀는 손을 떼고 천천히 뒤돌았다. 그녀의 뒷모습이 안개 속으로 사라질 때까지 나는 서 있었다. 밤이 다시 찾아왔다. 그날은 유난히 달이 낮게 걸려 있었다. 구름 사이로 비치는 희미한 달빛이 마당의 우물 위를 비추고 있었다. 그 우물은 오래전부터 막혀 있었다. 돌로 덮고 나무판을 올려놓았지만 나는 알았다. 그 안에서 무언가가 여전히 숨쉬고 있다는 걸. 바람이 멎자 그 노래가 다시 시작됐다. 이번엔 더 가까웠다. 마치 내 귀 속에서 누군가 불러주는 것처럼. 윤하야, 나를 기억해. 나는 귀를 막았다. 하지만 그 목소리는 머릿속으로 파고들었다. 그리고 동시에 내 발이 스스로 움직였다. 나는 현관을 열고 마당으로 나갔다. 차가운 공기가 얼굴을 스쳤다. 달빛 아래 우물 덮개가 살짝 열려 있었다. 누군가 손으로 들춰놓은 듯 나는 다가갔다. 덮개를 밀자 아래에서 습한 냄새가 올라왔다. 그리고 노래가 멈췄다. 고요. 그 순간이 가장 무서웠다. 아무 소리도 없는데 오히려 더 무언가가 있는 것 같았다. 그때 우물 속에서 손이 나왔다. 길고 하얗고 물에 부른 손. 그 손이 내 손목을 붙잡았다. 차갑고 그러나 분명히 살아있었다. 나는 비명을 지르며 뒤로 넘어졌다. 손은 곧 사라졌지만 팔뚝엔 붉은 자국이 남았다. 그 자국은 천에 있던 문양과 똑같았다. 세 개의 점. 그 후 며칠 동안 나는 거의 잠을 자지 못했다. 그 노래는 밤낮을 가리지 않고 내 머릿속을 맴돌았다. 가끔은 그 멜로디 속에서 내 이름을 불렀고 가끔은 내 생각과 섞여버렸다. 잊지 마라. 그 말이 반복될수록 내 기억도 이상하게 변했다. 내가 언제 마을을 떠났는지, 왜 돌아왔는지조차 흐릿해졌다. 하루는 거울 앞에 서서 내 얼굴을 봤다. 눈 밑은 검게 패였고 입겐 미세한 상처가 있었다. 손끝에선 아직도 흙냄새가 났다. 그때 문득 거울 속에 내가 나를 보며 미소 지었다. 이번엔 분명히 거울 속에 입술이 먼저 움직였다. 이제 곧 기억날 거야. 나는 뒤로 물러섰다. 그러나 방 안에는 나 혼자뿐이었다. 그럼에도 공기 속엔 또 다른 나의 숨결이 있었다. 밤이 세 번째로 돌아왔을 때 나는 결국 그 산으로 향했다. 노파가 말한 빛, 그 의미를 알고 싶었다. 달빛이 비추는 좁은 산길을 따라 올라가자 바위 틈 사이로 오래된 사당이 나타났다. 문은 반쯤 무너져 있었고 안에는 아무것도 없었다. 하지만 바닥엔 검게 마른 피의 자국이 있었다. 그 위에 놓인 작은 종이 쪽지 하나. 글을 다시 기회 속 듣고 싶다면
좋아요 눌러주고 구독해주세요. 당신의 좋아요 하나 우리에게 큰 힘이 됩니다. If you enjoy these real stories, leave a like and subscribe. Your support keeps these stories alive. 지 마라. 그 순간 뒤에서 바람이 불었다. 바람 속에 섞여 익숙한 노래가 들렸다. 나는 천천히 고개를 돌렸다. 그가 서 있었다. 달빛 아래 붉은 옷을 입은 그 도깨비. 이번엔 웃지 않았다. 그저 나를 깊게 바라보며 말했다. 내 홀카주러 온 게 아니야, 윤하. 네가 날 불렀지. 그의 말에 나는 몸이 굳었다. 무의식 속에서 나는 매일 밤 그 노래를 흥얼거리고 있었다. 잠결에 공포 속에서 아니면 외로움 속에서 그리고 그 노래가 그를 불러낸 것이었다. 왜 나야? 그는 고개를 갸웃하며 미소를 지었다. 네오는 내 노래를 끝까지 들은 첫 번째 인간이니까. 그 말이 끝나자 세상이 흔들렸다. 나무들이 울부짖고 하늘이 갈라지는 듯한 소리가 났다. 달빛이 깨어지고 공기 중에 피 냄새가 퍼졌다. 그는 다가왔다. 눈앞까지 와서 속삭였다. 이제 넌 나와 하나가 될 거야. 나는 눈을 떴다. 침대 위였다. 방 안은 고요했고 아침 햇살이 창문 사이로 들어왔다. 모든 게 꿈이었던 걸까? 그러나 내 손목엔 여전히 3개의 붉은 자국이 남아 있었다. 그리고 부엌에서 누군가 낮은 목소리로 노래하고 있었다. 윤아야, 날 기억해. 나는 천천히 돌아섰다. 그 순간 라디오가 저절로 켜졌다. 스피커 속에서 내가 잊으려 했던 그 도깨비의 노래가 다시 흘러나왔다. 아침은 왔지만 세상은 여전히 밤 같았다. 햇빛이 창문을 통해 들어와도 따뜻하지 않았다. 방 안의 공기에는 여전히 달빛의 냄새가 남아 있었다. 냉기, 철 냄새, 그리고 습한 흙. 나는 부엌으로 갔다. 그곳엔 아무도 없었다. 그런데 식탁 위엔 누군가 다녀간 흔적이 있었다. 묵은 밥그릇 하나, 젖은 발자국 2개, 그리고 그 위에 떨어진 붉은 흙. 발자국은 마루를 지나 현관으로 이어졌다. 나는 조심스레 그 자취를 따라가며 생각했다. 혹시 도깨비가 진짜로 이 집 안에 들어온 걸까? 현관문은 닫혀 있었지만 안쪽에 빗장이 부서져 있었다. 손끝으로 만져보니 금세 바스라졌다. 마치 오래전부터 녹슬어 있었던 것처럼. 그때 바깥에서 바람이 불어 문이 삐걱 열렸다. 바람 속에서 누군가의 노래가 흘렀다. 이번엔 멀리서가 아니라 바로 앞에서. 아리다 익숙한 그 멜로디였다. 하지만 이번엔 가사가 있었다. 피는 잊지 않는다. 돌아온 자는 다시 갚아야 한다. 그 순간 눈앞이 번쩍하며 어지러워졌다. 집이 흔들렸고 벽지가 갈라지는 소리가 났다. 나는 균형을 잃고 넘어지며 바닥에 손을 짚었다. 손끝에 닿은 것은 차가운 피였다. 바닥 밑에서 스며나온 붉은 액체가 천천히 번지고 있었다. 나는 비명을 지르며 손을 떼었지만 이미 손바닥엔 문양이 생겨 있었다. 3개의 점, 그 위에 가느다란 금빛 선. 그건 도깨비의 표시였다. 그날 오후 나는 마을의 서쪽 끝에 있는 절로 향했다. 노파가 말했던 마을의 비지, 거기와 관련 있을 거란 생각이 들었다. 절은 오래전 폐사된 곳이었다. 기와는 무너졌고 종은 녹슬어 있었다. 그러나 안으로 들어가자마자 이상한 냄새가 코를 찔렀다. 피와 향 냄새가 섞인 오래된 제사의 흔적, 그리고 벽면에 새겨진 이름들. 하나같이 희미하게 지워졌지만 맨 아래 줄만은 선명했다. 윤하. 나는 숨을 삼켰다. 내 이름이 거기에 있었다. 옆에는 또 다른 이름이 있었다. 하늘이. 그건 내 어린 시절 친구의 이름이었다. 기억이 천천히 돌아왔다. 아주 어릴 때 나는 그와 함께 숲속에서 놀다가 길을 잃은 적이 있었다. 비가 내렸고 우린 커다란 바위 밑으로 피했다. 그곳에서 우린 처음 그 노래를 들었다. 하이, 노래 예쁘다. 하늘이가 그렇게 말하며 웃었고 나는 겁이 났다. 그 노래는 예쁜 게 아니었다. 어디선가 울고 있는 듯 피를 토하듯 불리던 노래였다. 하지만 하늘이는 그 소리에 끌리듯 바위 뒤로 갔다. 그리고 그는 돌아오지 않았다. 그날 밤 마을은 숲에 불을 질렀다. 사람들은 말했다. 도깨비에게 아이를 바쳤다. 그 아이가 마을을 대신해 빚을 갚은 거야. 나는 그날 이후 아무것도 기억하지 못했다. 그리고 도시로 떠났다가 20년 만에 다시 돌아온 것이다. 하지만 도깨비는 잊지 않았다. 그는 여전히 그 노래를 부르며 나를 기다리고 있었다. 절의 뒷마당에 있는 오래된 제단으로 다가갔다. 그 위에는 낡은 북이 하나 놓여 있었다. 피로 얼룩진 북. 누군가의 손자국이 그대로 남아 있었다. 나는 무의식적으로 그 북에 손을 올렸다. 그러자 땅이 울렸다. 바람이 불고 나무들이 한꺼번에 고개를 숙였다. 하늘이 어두워지고 먼 곳에서 천둥이 울렸다. 그리고
그가 나타났다. 이번엔 완전히 다른 모습이었다. 붉은 옷은 찢겨 있었고 얼굴엔 피가 말라붙어 있었다. 하지만 눈동자는 여전히 깊고 슬펐다. 기억났구나. 그의 목소리는 바람 속에서도 또렷했다. 너희 마을은 나를 속였지. 아이를 제물로 바치고 나를 묻었다. 하지만 그 아이는 내가 살리고 싶던 존재였다. 나는 숨을 삼켰다. 하늘이! 그는 천천히 고개를 끄덕였다. 그 아이의 영혼은 내 노래 속에 잠들어 있다. 그리고 넌 그 노래를 들었어. 그건 부름이야, 윤아. 부름. 그래. 네가 그를 깨워야 해. 그 순간 도깨비의 몸이 서서히 붉은 안개로 변하기 시작했다. 안개는 내 팔을 감싸고 손끝까지 스며들었다. 눈앞이 흐려졌다. 그럼 난 어떻게 되는 거야? 넌 이미 나의 일부야. 그 말과 함께 세상이 무너졌다. 땅이 갈라지고 사당의 벽이 무너졌다. 나는 붉은 안개 속에서 떨어지듯 쓰러졌다. 그리고 다시 눈을 떴을 때 낯선 곳에 있었다. 그곳은 내가 알던 마을이 아니었다. 하지만 모든 게 익숙했다. 하늘엔 달이 2개, 강갠 불빛이 떠다녔다. 사람들의 얼굴은 흐릿했고 모두 같은 노래를 부르고 있었다. 돌아온 자여 피를 갚아라. 그들의 목소리가 한데 모였다. 그때 물 위로 하늘이가 걸어 나왔다. 그의 얼굴은 아이 때와 같았다. 그러나 눈빛은 도깨비와 똑같았다. 윤하 누나. 그의 목소리는 부드러웠지만 차가웠다. 이제 기억났지? 나는 고개를 저었다. 네오를 구하려고 했던 거야. 그는 미소 지었다. 아니야. 누나가 나를 던졌어. 그날 바위 아래에서 내가 불렀던 노래 기억 안 나? 나는 머리를 감쌌다. 그날의 기억이 폭발하듯 되살아났다. 비가 내리고 하늘이가 도깨비의 그림자에게 잡혔던 순간 나는 도망쳤다. 도깨비가 아니라 그를 버리고 미안해. 미안해 하늘아. 이제 와서? 그의 미소가 점점 일그러졌다. 눈에서 검은 피가 흘러내렸다. 그는 노래를 불렀다. 그 노래는 내 심장을 쥐어짜듯 아프게 했다. 모든 게 붉게 물들었다. 나는 소리쳤다. 그만해. 내웃졌어. 넌 이미 그날의 빚을 다시 불렀어. 그 말과 함께 세상은 다시 어둠에 잠겼다. 달빛이 꺼지고 물 위의 불빛이 하나둘 사라졌다. 그 어둠 속에서 나는 내 목소리를 들었다. 도깨비의 노래를 흥얼거리는 나의 목소리. 눈을 떴을 때 다시 집 안이었다. 창문은 열려 있었고 새벽 바람이 흘러들었다. 라디오는 꺼져 있었다. 모든 게 꿈이었던 것 같았다. 그러나 마루 위엔 작은 발자국이 남아 있었다. 그리고 그 위에 어린아이의 목소리가 속삭였다. 누나 이제 나랑 같이 노래 부르자. 나는 천천히 돌아봤다. 그곳엔 아무도 없었다. 하지만 그림자 하나가 벽을 따라 길게 늘어져 있었다. 그 그림자의 머리 위엔 짧고 뾰족한 뿔이 있었다. 아침이 왔지만 새들은 울지 않았다. 햇빛은 여전히 차가웠고 창문 너머의 풍경은 조금씩 낯설어지고 있었다. 산의 모양이 바뀌었고 길의 방향도 어긋나 있었다. 어제와 같은 마을인데 전혀 다른 세상처럼 느껴졌다. 나는 부엌으로 향했다. 식탁 위에는 내가 놓지 않은 찻잔이 있었다. 그 안에는 식은 차와 함께 짧고 검은 머리카락이 한 올 떠 있었다. 그건 분명 내 것이 아니었다. 나는 천천히 머리카락을 꺼냈다. 그러자 찻잔 바닥에 희미하게 글자가 새겨져 있었다. 피는 노래로 갚는다. 순간 귀 안쪽이 찢어질 듯 울렸다. 어젯밤의 노래가 다시 흘러들어왔다. 도깨비의 음성도 하늘이의 목소리도 아닌 내 목소리였다. 나는 손으로 귀를 막았지만 노래는 머릿속에서 점점 커졌다. 돌아온 자는 갚는다. 잊은 자는 부른다. 피로 맺은 약속은 피로 풀린다. 그 노래가 끝나자마자 거울이 깨졌다. 유리 파편에 내 얼굴이 여러 개로 나뉘어 있었다. 그중 하나가 나를 바라보며 웃었다. 이제 내 차례야. 나는 비명을 삼키고 집을 뛰쳐나왔다. 밖은 이상하게 조용했다. 길에는 사람 하나 없고 마을의 모든 창문이 닫혀 있었다. 바람도 멈춘 듯 공기는 묘하게 무겁고 끈적였다. 나는 서쪽 언덕 위에 있는 오래된 폐가 쪽으로 걸었다. 그곳은 마을에서 가장 오래된 집이었다. 사람들은 도깨비의 집이라고 불렀다. 아이들은 그 앞을 지나가며 돌을 던졌고 어른들은 절대 눈을 마주치지 않았다. 문을 밀자 먼지와 함께 썩은 냄새가 밀려왔다. 안은 어둠뿐이었다. 그러나 안쪽에서 희미하게 빛나는 것이 보였다. 붉은 등불 하나. 등불 아래에는 누군가 앉아 있었다. 작은 체구, 길게 늘어진 머리카락. 그가 고개를 들자 나는 숨을 멈췄다. 하늘이었다. 그의 얼굴은 아이 때 그대로였다. 하지만 피부는 창백했고 눈동자는 밤처럼 깊었다. 누나 왔구나. 그의 목소리는 부드러웠지만 그 안엔 울음이 섞여 있었다.
이제 기억 다 났어? 나는 대답하지 못했다. 그가 천천히 일어서며 손을 내밀었다. 손끝이 내 손에 닿자 세상이 흔들렸다. 눈앞에 어둠이 걷히자 나는 과거 속에 서 있었다. 비가 내리고 있었다. 바위 밑 젖은 흙 위에 앉아있던 아이가 울고 있었다. 하늘이었다. 그리고 어린 유나는 그 앞에 서 있었다. 손에는 돌이 하나 쥐어져 있었다. 나는 두려웠다. 도깨비가 하늘이를 데려가려 한다는 걸 알고 있었지만 아무것도 할 수 없었다. 그때 숲속에서 한 남자의 목소리가 들렸다. 낮고 울리는 듯한 목소리. 내가 대신 와야 한다. 나는 울며 고개를 저었다. 싫어요. 싫어요. 그러자 그 목소리가 다시 속삭였다. 그럼 누군가는 와야 하지 않겠니? 순간 하늘이가 나를 바라보았다. 꽹캉이야 누나. 나 무섭지 않아. 그리고 그는 스스로 도깨비 쪽으로 걸어갔다. 그게 마지막이었다. 그 후 나는 기억을 잃었다. 마을 사람들은 도깨비의 재물이라며 모든 걸 숨겼고 나는 도시로 보내졌다. 하지만 도깨비는 나를 잊지 않았다. 그는 나를 부르고 있었다. 그의 노래는 단지 저주가 아니라 약속의 회상이었다. 이제 알겠지 유나. 하늘이가 말했다. 그날의 노래는 나의 것이었고 너의 것이기도 했어. 무슨 뜻이야? 우린 함께 불렀잖아. 너는 내 노래를 이어받았고 나는 그 안에서 잠들었어. 그의 손이 내 가슴 위에 닿았다. 심장이 뜨겁게 뛰었다. 피가 거꾸로 흐르는 듯한 통증. 그때 내 귀에 다시 노래가 울렸다. 피는 노래로 흐르고 노래는 생명을 삼킨다. 하늘이의 얼굴이 점점 흐려졌다. 대신 붉은 안개가 피어올랐다. 안개 속에서 도깨비의 목소리가 들렸다. 이제 너도 알겠지 윤하. 우린 같은 존재야. 그 순간 하늘이의 몸이 완전히 사라지고 그 자리에서 붉은 옷에 도깨비가 나타났다. 그의 뿔은 반쯤 부러져 있었고 눈은 슬픔으로 젖어 있었다. 하늘이는 내 안에 있었고 너는 그 밖에 있었지. 이제 둘은 하나가 되어야 한다. 나는 인간이야. 인간은 오래전에 이 노래를 버렸어. 하지만 넌 듣고 말았지. 그리고 들은 자는 반드시 불러야 해. 도깨비의 손이 내 머리에 닿았다. 그 순간 내 몸이 무너지는 듯했다. 모든 기억이 거꾸로 흘렀다. 어린 시절, 불타는 숲, 울음, 비명, 그리고 피. 그리고 그 속에서 나는 도깨비의 노래를 부르고 있었다. 내가 부르고 있었다. 눈을 떴을 때 나는 폐가의 바닥에 쓰러져 있었다. 등불은 꺼져 있었고 공기는 썩은 냄새로 가득했다. 손끝에서 붉은 피가 흘러내렸다. 발목엔 3개의 점이 더 선명해져 있었다. 나는 힘겹게 몸을 일으켜 밖으로 나왔다. 하늘에는 붉은 달이 떠 있었다. 그 달빛 아래에서 마을 전체가 이상하게 빛났다. 모든 집의 창문 안에서 사람들의 그림자가 움직이고 있었다. 하지만 가까이 다가가자 그것들은 사람이 아니었다. 그들은 비어 있었다. 눈이 없고 입이 찢겨 있었으며 모두 같은 노래를 부르고 있었다. 피는 노래로 갚는다. 나는 비틀거리며 달아났다. 그러나 어디로 가도 그 노래는 따라왔다. 산속에서도 강께서도 심지어 내 머릿속에서도. 결국 나는 다시 우물 앞에 섰다. 그 우물은 완전히 열려 있었다. 안에서 붉은 빛이 새어나오고 있었다. 나는 알았다. 그 안에 도깨비가 있다. 아니 어쩌면 내 안에 도깨비가 깨어나려 하는 걸지도 몰랐다. 돌아가야 해. 누군가 내 뒤에서 속삭였다. 돌아보니 하늘이가 서 있었다. 이번엔 미소도 눈물도 없었다. 그저 평온했다. 이제 이해했지 누나. 우리는 처음부터 같은 노래였어. 그가 내 손을 잡았다. 손끝에서 붉은 빛이 번졌다. 그리고 세상이 천천히 사라졌다. 나는 다시 어둠 속에 있었다. 바람도 달도 시간도 없는 곳. 그곳에서 한 목소리가 나에게 물었다. 이제 불러줄래? 나는 고개를 들었다. 그의 뿔은 검게 빛났고 눈동자는 마치 거울 같았다. 그 안에 내가 비치고 있었다. 그리고 나는 웃고 있었다. 입에서 노래가 흘러나왔다. 이젠 그 노래가 두렵지 않았다. 그건 내 것이었으니까. 피는 잊지 않는다. 노래는 멈추지 않는다. 돌아온 자는 다시 부른다. 노래가 끝나자 어둠이 물러나고 달빛이 돌아왔다. 나는 마당의 우물 앞에 서 있었다. 새벽이었다. 모든 게 끝난 줄 알았다. 하지만 바람이 불자 내 그림자가 움직였다. 그림자는 내 몸과 따로 놀았다. 그리고 웃었다. 윤하야, 이제 네가 부를 차례야. 그 웃음은 하늘이의 것이었고 도깨비의 것이었으며 무엇보다도 내 것이었다. 밤은 유난히 길었다. 달빛이 희미하게 사라진 후에도 어둠은 걷히지 않았다. 나는 우물 앞에 서 있었다. 손에 들린 등불이 흔들릴 때마다 그 아래로 피 묻은 돌들이 깜빡이며 빛났다. 바람이 불지 않았는데
등불은 계속 흔들렸다. 그건 내 손이 떨리고 있어서였다. 심장은 조용히 그러나 빠르게 뛰었다. 등 뒤에서 누군가의 발소리가 들려왔다. 하지만 나는 돌아보지 않았다. 이미 알고 있었다. 그건 내 발소리가 아니었다. 왜 아직 부르지 않니? 낮고 울리는 목소리. 귀에 쏙 듣고 싶다면 좋아요 눌러주고 구독해주세요. 당신의 좋아요 하나 우리에게 큰 힘이 됩니다. If you enjoy these real stories, leave a like and subscribe. Your support keeps these stories alive. 도깨비였다. 나는 숨을 삼켰다. 난 더 이상 부르고 싶지 않아. 네가 부르고 있잖아. 그 말과 함께 공기가 흔들렸다. 그의 목소리가 지나간 자리마다 안개가 피어올랐다. 나는 귀를 막았다. 하지만 내 안에서 노래가 새어나왔다. 입술이 스스로 열렸고 목소리가 흘러나왔다. 피는 잊지 않는다. 노래는 멈추지 않는다. 나는 울었다. 그 노래는 내 의지와 상관없이 흘렀다. 그건 마치 내 피가 부르고 있는 것 같았다. 도깨비가 웃었다. 그래. 이제야 진짜 목소리를 찾았네. 그의 웃음은 따뜻했지만 동시에 끔찍했다. 이건 저주가 아니야, 유나. 이건 기억이야. 그 말이 내 가슴을 찔렀다. 기억이라니? 무슨 기억? 나는 손을 들어 내 뺨을 만졌다. 피와 눈물이 섞여 있었다. 그때 바닥에서 피가 스며나왔다. 우물에서 올라온 피였다. 피는 내 발목을 감싸고 다리, 허리까지 차올랐다. 도깨비가 그 안에서 걸어 나왔다. 그의 눈빛은 슬프게 빛났다. 내가 잊었지. 누가 노래를 시작했는지. 나는 고개를 저었다. 내가 아니라 당신이. 그는 내 앞에 서서 고개를 끄덕였다. 마야. 하지만 그 노래를 완성한 건 너야. 공기가 뒤틀렸다. 눈앞의 세상이 거꾸로 뒤집혔다. 하늘이 땅으로 떨어지고 달빛이 아래에서 올라왔다. 나는 중심을 잃고 무너졌다. 그때 누군가 내 손을 붙잡았다. 작고 부드러운 손, 아이의 손이었다. 하늘이었다. 그는 웃고 있었다. 누나 이제 알겠지. 도깨비는 처음부터 나였고 도깨비의 노래는 누나의 노래였어. 그의 말이 끝나자 내 머릿속에서 수많은 장면이 폭발하듯 터졌다. 불타던 숲, 피를 뒤집어 쓴 돌, 제단 위에 북, 그리고 그 위에 서 있던 어린 나. 나는 도깨비를 부른 게 아니라 만든 것이었다. 그날 네가 노래를 불렀지. 하늘이의 목소리가 다시 들렸다. 무섭다고 살려달라고. 그 노래가 내 안으로 들어왔어. 그래서 내가 도깨비가 된 거야. 나는 주저앉았다. 그럼 당신은 하늘이었던 거야? 그랬다가 이제는 너야. 그의 눈동자가 내 눈을 비췄다. 그 속에서 나는 내 얼굴을 보았다. 피로 물든 얼굴, 검은 눈 그리고 짧게 솟은 뿔 하나. 나는 비명을 지르며 뒷걸음질 쳤다. 하지만 그가 다가왔다. 도망치지 마, 윤하. 이건 벌이 아니라 순환이야. 순환, 마을이 도깨비를 만들고 도깨비가 마을을 지배하고 그 안에서 피가 노래를 이어가는 것. 이 노래는 우리 모두의 이름이야. 그는 내 손을 잡았다. 그리고 내 손바닥 위에 그의 피를 떨어뜨렸다. 피는 곧 붉은 빛으로 바뀌며 내 몸 안으로 새우며 들었다. 온몸이 불타는 듯 아팠다. 나는 쓰러졌다. 정신을 차렸을 때 나는 마을의 옛절 안에 있었다. 사방은 무너진 돌벽과 불탄 향 냄새로 가득했다. 바닥에는 사람들의 이름이 새겨져 있었다. 그중 절반은 지워져 있었고 남은 절반에는 똑같은 문양이 새겨져 있었다. 세 개의 붉은 점. 나는 벽을 더듬었다. 손끝에서 뜨거운 열기가 느껴졌다. 그 순간 이름들이 하나씩 불빛을 내며 깨어났다. 그건 모두 이 마을 사람들의 이름이었다. 그리고 맨 마지막 줄에는 내 이름이 다시 새겨졌다. 윤하. 이제 네가 불러야 해. 도깨비의 목소리가 들렸다. 그래야 마을이 끝나지 않아. 나는 고개를 저었다. 왜 나만? 네가 시작했으니까. 그가 내 어깨에 손을 얹었다. 그리고 너만이 끝낼 수 있어. 그의 손길이 닿자 내 몸이 붉은 빛으로 물들었다. 피가 심장에서 밖으로 흐르는 느낌이었다. 눈앞에 공기가 떨리고 허공에서 북소리가 들렸다. 쿵쿵쿵. 그건 마치 심장이 두 개가 되어 울리는 것 같았다. 노래를 부르지 않으면 이 마을은 다시 잠든다. 그럼 너도 사라진다. 나는 숨을 삼켰다. 그럼 부르면? 그럼 살아남겠지. 하지만 인간으로는 아니야. 그의 말이 끝나자 세상이 붉게 물들었다. 하늘에서 피가 비처럼 내렸다. 땅이 흔들렸고 절의 지붕이 무너졌다. 그 속에서 나는 본능적으로 노래를 불렀다. 피는 잊지 않는다. 돌아온 자는 노래한다. 도깨비는 인간의 그림자. 그때 모든 게 멈췄다. 바람, 빛, 그리고 내 심장까지.
세상은 조용했다. 눈을 떴을 때 나는 숲속에 있었다. 아침이었다. 햇빛이 따뜻하게 내려왔다. 모든 게 평화로워 보였다. 하지만 손을 내려다보자 피가 묻어 있었다. 손가락 끝에는 뿔처럼 단단한 흔적이 남아 있었다. 그 순간 멀리서 아이들의 웃음소리가 들렸다. 나는 고개를 들었다. 숲 가장자리에서 아이들이 뛰어놀고 있었다. 그중 한 아이가 나를 보며 손을 흔들었다. 누나! 그 목소리는 하늘이의 것이었다. 나는 얼어붙었다. 그 아이가 달려와 내 앞에 섰다. 그의 눈은 맑았고 뿔은 없었다. 이제 괜찮지? 하늘이. 응, 그는 미소 지었다. 이제 나도 자유야. 이제 누나 차례야. 그 말과 함께 그는 햇빛 속으로 사라졌다. 그리고 내 그림자가 움직였다. 그림자가 하늘이를 대신해 나를 바라보며 말했다. 이제 너는 도깨비야. 나는 조용히 웃었다. 이상하게도 눈물이 나지 않았다. 그저 바람이 불었고 그 바람 속에서 노래가 흘렀다. 그건 나의 노래였다. 아니, 우리의 노래였다. 피는 잊지 않는다. 돌아온 자는 노래한다. 도깨비는 인간의 그림자. 그리고 나는 그 노래의 주인이다. 달이 다시 떠올랐다. 그 아래서 나는 천천히 걸었다. 숲이 나를 따라 울었고 마을의 집들이 낮게 진동했다. 그리고 멀리서 누군가의 목소리가 들렸다. 윤하야, 노래를 멈추지 마. 나는 고개를 들었다. 하늘에 떠오른 붉은 달이 내 얼굴을 비췄다. 그 순간 내 눈동자가 달빛처럼 빛났다. 이제 나는 알았다. 도깨비의 노래는 끝나는 법이 없다는 것을. 그건 들은 자가 부르고 부른 자가 남는 영원한 순환의 노래. 아침이 밝았다고 생각했지만 해는 뜨지 않았다. 하늘은 붉은 안개에 잠겨 있었고 공기는 끈적했다. 나는 산 아래 마을을 내려다봤다. 집들은 그대로였으나 아무 소리도 들리지 않았다. 연기도 사람도 발소리도 모든 게 사라진 세상이었다. 내가 살아있는 건 맞을까? 피는 아직 따뜻했다. 심장은 뛰고 있었지만 그 리듬은 인간의 것이 아니었다. 쿵쿵쿵, 마치 북소리 같았다. 나는 천천히 마을로 내려갔다. 돌담길을 따라가자 벽마다 이상한 문양이 새겨져 있었다. 세 개의 붉은 점과 그 아래 희미한 글자. 피는 노래로 갚는다. 그 문장은 이제 마을 전체의 심장처럼 박혀 있었다. 골목 끝 폐가 앞에 다다랐을 때 누군가 내 이름을 불렀다. 윤하. 나는 뒤돌았다. 거기엔 아무도 없었다. 대신 내 그림자가 바닥에서 길게 일어서고 있었다. 그림자가 내 얼굴을 향해 웃었다. 이제야 돌아왔네. 그건 내 목소리였다. 하지만 어딘가 더 깊고 더 오래된 울림이 있었다. 그림자는 내 앞으로 걸어와 속삭였다. 네 오는 나고 나는 너야. 너는 잊었지? 우리가 처음 노래를 부르던 그 밤을. 순간 세상이 흔들렸다. 모든 것이 붉게 물들며 사라졌다. 나는 다시 어린 시절의 숲속에 있었다. 비가 내리고 있었다. 하늘이 울고 있었고 나는 손을 잡고 달리고 있었다. 누나 무서워. 조금만 더 가면 돼. 불빛이 보여. 그러나 그 불빛은 마을이 아니었다. 그건 제단 위에서 타오르던 불이었다. 어른들이 원을 그리고 가운데에 북을 두었다. 그 북의 가죽은 짐승의 것이 아니었다. 피로 얼룩진 인간의 살갗이었다. 사람들이 노래를 부르고 있었다. 피는 잊지 않는다. 돌아온 자는 노래한다. 나는 하늘이를 끌어안았다. 하지마, 가지마. 그러나 도깨비의 노래가 점점 커졌다. 불빛 사이로 뿔이 달린 그림자가 다가왔다. 그는 인간의 얼굴을 하고 있었지만 눈은 깊은 밤이었다. 그가 웃으며 말했다. 빚은 갚아야지. 그 순간 어른들이 나를 밀쳤다. 하늘이가 제단 위로 끌려갔다. 나는 비명을 질렀다. 안 돼! 그 아이는... 하지만 아무도 듣지 않았다. 그날 밤 하늘이는 사라졌고 마을은 다음 날 조용히 불탔다. 사람들은 아무 말도 하지 않았다. 누구도 그 사건을 이야기하지 않았다. 그저 도깨비가 진노했다고만 말했다. 현재로 돌아왔을 때 나는 땅 위에 무릎을 꿇고 있었다. 눈물인지 피인지 모를 붉은 액체가 손등을 타고 흘렀다. 그림자가 내 옆에 앉았다. 윤하, 이건 네 잘못이 아니야. 나는 고개를 들었다. 그림자의 얼굴이 내 얼굴로 바뀌어 있었다. 그들이 우리를 이렇게 만들었어. 그들이 노래를 만들었고 그 노래가 우리를 삼킨 거야. 그림자가 손을 내밀었다. 그 손끝이 내 목에 닿자 심장이 멎을 듯 뛰었다. 그때 땅속에서 북소리가 울렸다. 쿵쿵쿵. 이제 그건 내 심장과 같은 박자였다. 나는 다시 절로 향했다. 무너진 제단 아래에서 피 냄새가 더 진하게 났다. 돌을 걷자 밑에는 거대한 구멍이 있었다. 그 안으로 붉은 빛이 흘러나왔다. 빛이 아니라 피였다.
그리고 그 속에서 낮은 목소리가 들려왔다. 이제야 왔구나 노래의 주인. 그건 도깨비의 목소리였다. 나는 발을 헛디뎌 구멍 아래로 떨어졌다. 한순간의 공포도 없이 오히려 안도감이 들었다. 밑은 거대한 공간이었다. 벽마다 이름이 새겨져 있었다. 그것은 마을 사람들의 이름, 조상들의 이름, 그리고 수백 년 전의 이름들까지 모두가 한 노래의 일부였다. 나는 그 사실을 직감했다. 이 마을의 역사는 피와 노래로 이어진 원이었다. 그리고 나는 그 끝에 놓인 또 하나의 시작이었다. 바닥 중앙엔 거대한 북이 있었다. 가죽은 어두웠고 표면에는 내 이름이 새겨져 있었다. 유나, 그 옆에는 하늘이. 나는 무릎을 꿇었다. 아이준, 내 것이 아니야. 그때 도깨비가 나타났다. 붉은 옷이 피에 젖어 있었다. 그는 천천히 북에 손을 얹었다. 노래는 누구의 것도 아니야. 다만 들은 자의 것이지. 그는 미소 지었다. 그리고 넌 들었잖아. 그의 손끝에서 불빛이 피어올랐다. 공기가 울리고 북의 표면이 진동했다. 그 순간 내 머릿속에서 수많은 목소리가 흘러나왔다. 남자, 여자, 아이, 노인 모두 같은 구절을 부르고 있었다. 피는 잊지 않는다. 돌아온 자는 노래한다. 나는 두 귀를 막았다. 하지만 노래는 내 안에서 계속 울렸다. 도깨비가 내게 다가왔다. 이제 네가 마지막 가락을 불러야 해. 나는 고개를 저었다. 실리오, 그러면 다 사라질 거야. 그는 미소 지었다. 그렇지. 하지만 그게 끝은 아니야. 이 노래는 항상 새로 태어나니까. 그 말과 함께 그는 내 손을 잡아 북 위에 올렸다. 피가 북의 틈새로 스며들었다. 그리고 나는 알았다. 이 노래가, 도깨비가, 그리고 내가 모두 같은 존재라는 것을. 눈을 떴을 때 나는 북 위에 누워 있었다. 주변은 조용했다. 붉은 빛도 사라지고 도깨비도 보이지 않았다. 하지만 공기 속엔 아직 진동이 남아 있었다. 나는 천천히 일어나 입을 열었다. 노래가 흘러나왔다. 이젠 그 멜로디가 낯설지 않았다. 그건 내 숨 같았고 내 심장 같았다. 피는 잊지 않는다. 돌아온 자는 노래한다. 그러자 벽의 이름들이 하나둘 사라지기 시작했다. 마을의 저주가 사라지는 듯했다. 하지만 동시에 내 몸이 점점 투명해졌다. 피가 사라지고 살이 녹아내리고 마지막으로 남은 건 목소리뿐이었다. 나는 웃으며 노래를 이어갔다. 이제 나는 사람이 아니었다. 나는 노래였다. 도깨비의 숨결, 하늘이의 기억, 그리고 유나의 피가 한데 섞인 노래 그 자체. 그날 밤 마을에는 다시 바람이 불었다. 오랫동안 잠들어 있던 사람들의 집에서 등불이 하나씩 켜졌다. 그 불빛 사이로 들려오는 낯익은 멜로디. 아이들이 속삭였다. 저 소리 들려? 누가 노래 부르나 봐. 어른들이 말했다. 그건 오래된 전설이야. 도깨비의 노래라고 하지. 그날 이후 마을은 조용히 변했다. 비가 내려도 바람이 불어도 밤이 되면 늘 한 여자의 목소리가 들렸다. 피는 잊지 않는다. 돌아온 자는 노래한다. 그 노래는 들려오는 자의 마음에 따라 다르게 들렸다. 누군가에겐 슬픔, 누군가에겐 위로, 그리고 누군가에겐 다시 깨어나는 부름이었다. 나는 이제 그 소리 속에 있다. 나는 사라졌지만 동시에 남아있다. 왜냐하면 나는 잊혀진 자의 노래이니까. 나는 더 이상 내가 아니었다. 몸이 아닌 소리로 존재한다는 건 이상한 일이었다. 손끝이 사라지고 피부의 감각이 증발했지만 세상의 모든 숨결이 내 안으로 흘러들었다. 바람이 불면 그 속에서 피 냄새를 맡을 수 있었고 돌이 굴러가면 그 아래에서 잠들어 있던 옛 노래들이 들려왔다. 나는 그 모든 것을 들을 수 있었다. 그리고 원탄몽선읍도 기억할 수 있었다. 마을의 시간은 내게로 흘러들었다. 수백 년 전 도깨비가 처음 이곳에 나타났을 때의 바람, 사람들이 그를 두려워하며 불러낸 재물의 울음, 그들이 저지른 죄와 감춘 노래. 나는 그 모든 것을 보았다. 그리고 깨달았다. 이 마을의 진짜 도깨비는 사람이었다. 그들은 처음부터 두려움을 신으로 만들었다. 보이지 않는 존재에게 죄를 떠넘기고 그 존재를 달래기 위해 노래를 만들었다. 그 노래는 피를 부르고 피는 다시 노래를 낳았다. 그 반복 속에서 도깨비가 태어났다. 즉 나의 노래는 인간이 만든 거짓의 기억이었다. 그러나 거짓은 오래 부르면 진실이 된다. 노래가 인간의 심장 속으로 스며들자 도깨비는 상상이 아닌 피의 형상이 되었다. 그리고 그 피는 지금 내 안에 있었다. 나는 다시 마을의 중심으로 향했다. 사람들이 사라진 거리는 정적에 잠겨 있었지만 문득 어떤 집의 문이 스스로 열렸다. 낡은 나무문 너머 어두운 방 안에 한 여인이 앉아 있었다. 그녀는 나를 보자마자 눈을 크게 떴다. 연합, 너였구나. 그 목소리는 낯익었다. 어릴 적 나를 자주 불러주던 목소리였다.
여미연이 그녀는 천천히 고개를 끄덕였다. 하지만 얼굴은 인간의 것이 아니었다. 피부는 잿빛이었고 눈동자는 달빛처럼 창백했다. 료는 돌아오면 안 됐어. 그녀의 말에는 슬픔이 섞여 있었다. 와요? 제가 돌아오지 않으면 이 마을은 다시 깨어나지 못했을 거야. 하지만 네가 돌아온 순간 노래가 다시 시작됐지. 그럼 제가 잘못한 거예요? 잘못이 아니야. 그녀가 미소 지었다. 네오는 기억을 잃는 자야. 우리 모두가 잊으려 했던 걸 다시 부른 거야. 그녀의 손이 내 볼에 닿았다. 차가웠지만 따뜻한 감정이 느껴졌다. 이제 도깨비가 되어라, 유나. 그게 우리 피의 숙명이니까. 그녀의 말이 끝나자 그녀의 몸은 재로 흩어졌다. 바람이 불고 그 재가 내 피부에 스며들었다. 그 순간 내 안에서 또 하나의 목소리가 깨어났다. 그래, 이제야 완전해졌구나. 도깨비였다. 아니, 나의 또 다른 목소리였다. 밤이 되자 붉은 달이 떠올랐다. 그 빛은 마을 전체를 덮었다. 나는 마을 중앙의 우물 앞에 섰다. 이제 그 안을 두려워하지 않았다. 우물은 더 이상 구멍이 아니었다. 그건 노래의 입구였다. 수많은 목소리가 그 안에서 울리고 있었다. 남자, 여자, 아이 모두 노래를 부르고 있었다. 그들의 목소리가 내 몸을 타고 흘렀다. 나는 눈을 감고 들었다. 그리고 동시에 말했다. 이 노래는 나의 피다. 그러자 우물 속에서 붉은 물결이 치솟았다. 그 물결이 하늘로 뻗어 달을 삼켰다. 순간 세상이 붉은 빛으로 물들었다. 그 속에서 사람들의 그림자가 일어섰다. 그들은 모두 내 쪽을 바라보며 노래했다. 돌아온 자는 노래한다. 도깨비는 인간의 기억이다. 나는 울었다. 그 눈물은 뜨거웠지만 동시에 편안했다. 이제 나는 알았다. 이 노래는 저주가 아니라 기억의 언어였다. 시간이 뒤섞이기 시작했다. 과거의 유나, 지금의 유나, 그리고 앞으로 태어날 또 다른 이름 없는 나들 모두가 한 목소리로 부르고 있었다. 도깨비의 노래는 인간의 죄를 기억하기 위해 만들어진 것이다. 그러나 오랫동안 잊혀지면서 그 노래는 두려움의 이름으로 바뀌었다. 나는 결심했다. 이 노래를 다시 돌려주기로. 두려움이 아니라 기억으로, 저주가 아니라 경고로. 붉은 달빛 아래에서 나는 손을 들어 올렸다. 피가 흘러 손바닥에 문양이 새겨졌다. 세 개의 점, 그리고 그 아래 새로운 글자. 기억하라. 그 문양이 빛나자 마을의 집들이 하나씩 무너졌다. 나무와 돌이 붉게 타올랐지만 그 불 속에서 사람들의 웃음소리가 들렸다. 그들은 고통이 아닌 해방의 노래를 부르고 있었다. 이제 끝났어. 나는 속삭였다. 하지만 도깨비의 목소리가 내 귀에 닿았다. 끝이 아니라 시작이야, 유나. 노래는 멈추지 않아. 그럼 나는 네온 이제 그 노래의 주인으로 남겠지. 그의 말이 끝나자 내 발밑에서 바람이 일었다. 붉은 불길이 내 몸을 감쌌다. 하지만 아프지 않았다. 그건 마치 따뜻한 품속으로 돌아가는 느낌이었다. 나는 마지막으로 눈을 감았다. 모든 기억이 불타오르고 모든 목소리가 합쳐졌다. 피는 잊지 않는다. 노래는 멈추지 않는다. 그 노래는 하늘로 올라가 붉은 달에 닿았다. 그리고 달이 천천히 갈라졌다. 그 안에서 새로운 빛이 쏟아졌다. 그날 이후 마을은 다시 고요해졌다. 사람들은 붉은 달의 밤을 기억하지 못했다. 하지만 산속을 지나는 이들은 종종 이상한 소리를 들었다고 했다. 바람이 멈춘 숲속에서 한 여자의 목소리가 들린다고. 슬프고도 아름다운 노래. 그 노래는 누군가를 부르는 듯했다. 혹은 잊지 말라며 속삭이는 듯했다. 돌아온 자는 노래한다. 도깨비는 인간의 기억이다. 그 소리는 점점 멀어졌다가 어느 날 다시 돌아왔다. 그리고 그날 밤 붉은 달이 다시 떠올랐다. 붉은 달이 사라진 지 오래였다. 하지만 마을의 공기에는 여전히 그 밤의 냄새가 남아 있었다. 흙과 피, 그리고 오래된 불의 냄새. 사람들은 아무 일도 없었던 듯 살아갔다. 아이들이 뛰어놀고 어른들이 웃고 장터에는 노래가 흘렀다. 그 노래는 단조로웠지만 어딘가 익숙했다. 나는 산 위에서 그 모습을 내려다보았다. 바람이 불 때마다 내 몸의 그림자가 길게 흔들렸다. 그림자는 사람의 형체를 하고 있었지만 뿔이 있었다. 나는 그것을 부정하지 않았다. 이제 나는 유나이면서 동시에 도깨비였다. 그리고 이 마을의 기억 그 자체였다. 사람들은 나를 잊었다. 그것이 마을의 법칙이었다. 피의 흔적은 사라지고 이름은 시간이 삼켜버렸다. 하지만 기억은 사라지지 않았다. 밤이 되면 불빛이 꺼진 집들 사이로 낯선 노래가 바람을 타고 흘러들었다. 돌아온 자는 노래한다. 도깨비는 인간의 기억이다. 아이들이 그 노래를 따라 불렀다. 아무 의미도 모른 채 놀이처럼. 그러나 그들이 부를 때마다
계속 듣고 싶다면 좋아요 눌러주고 구독해주세요. 당신의 좋아요 하나 우리에게 큰 힘이 됩니다. If you enjoy these real stories, leave a like and subscribe. Your support keeps these stories alive. 그들의 그림자가 조금씩 흔들렸다. 하루는 낯선 여행자가 마을로 들어왔다. 젊은 여자였고 손에는 녹슨 카메라를 들고 있었다. 그녀는 폐허가 된 절터를 찍으며 말했다. 이곳이 그 전설의 마을이죠? 도깨비가 살았다는 노인들이 고개를 저었다. 그런 건 옛날 이야기야. 이젠 아무 일도 없어. 하지만 그들의 목소리는 떨렸다. 그들은 알고 있었다. 노래는 여전히 이곳에 있다는 걸. 여행자는 그 말을 믿지 않았다. 그녀는 밤에 홀로 산길을 올랐다. 그리고 우물 앞에 섰다. 등불이 흔들릴 때마다 어딘가에서 바람이 울었다. 있지. 그 노래가 들리던 곳인가? 그녀는 녹음을 켰다. 그러나 바람 소리만 들렸다. 그때 그녀의 헤드폰에 낮은 멜로디가 스며들었다. 피는 잊지 않는다. 그녀는 흠친 몸을 돌렸다. 아무도 없었다. 하지만 우물 속에서 희미한 빛이 일렁였다. 그녀가 다가가자 물속에서 손이 나왔다. 하얗고 긴 손가락. 그 손이 그녀의 손목을 붙잡았다. 돌아왔구나. 그녀는 비명을 지르며 손을 빼냈다. 손목에는 3개의 붉은 점이 찍혀 있었다. 그 순간 그녀의 눈앞이 번쩍했다. 그녀는 꿈을 꾸었다. 붉은 달 아래 사람들이 울부짖고 있었다. 제단 위에는 한 여자가 서 있었다. 긴 머리, 피에 젖은 옷, 그리고 검은 눈. 그녀가 노래를 부르고 있었다. 돌아온 자는 노래한다. 그 목소리가 점점 커졌다. 마을이 흔들리고 피가 하늘로 솟구쳤다. 그녀는 그 장면 속에서 나를 보았다. 도깨비의 얼굴을 한 나 유나. 당신은 누구예요? 내가 웃었다. 네오는 나를 부른 자야. 그녀가 눈을 떴을 때 우물 옆이었다. 녹음기에서 여전히 같은 멜로디가 흘러나오고 있었다. 하지만 이번엔 그녀의 목소리로 바뀌어 있었다. 피는 잊지 않는다. 돌아온 자는 그녀는 비명을 지르며 기계를 던졌다. 그러나 소리는 멈추지 않았다. 기계가 깨져도 그 멜로디는 계속 흘렀다. 며칠 뒤 마을 사람들은 이상한 소문을 들었다. 도시에서 온 여자가 사라졌대. 밤마다 그 집에서 노래가 들린대. 어쩐지 요즘 아이들이 그 가락을 따라 부르더라니까. 사람들은 불안해했다. 하지만 아무도 나서지 않았다. 그들은 알고 있었다. 이건 예전처럼 또 한 번의 부름이라는 걸. 나는 산 위에서 그 모든 것을 지켜보고 있었다. 그녀의 목소리가 바람 속에서 섞여 내 귀에 닿았다. 그건 공포의 비명이라기보다 마치 나를 이어받은 자의 첫 노래처럼 들렸다. 돌아온 자는 노래한다. 나는 미소 지었다. 그녀는 이제 나의 후계자였다. 도깨비는 죽지 않는다. 단지 새로운 목소리로 살아난다. 밤이 깊어졌다. 마을의 모든 등불이 꺼지고 아이들의 노래가 멈춘 그 순간 하늘에서 달이 피처럼 떠올랐다. 그 붉은 빛 아래 우물이 다시 열렸다. 나는 물 위에 떠올랐다. 살이 아닌 안개로 이루어진 몸. 하지만 여전히 내 눈은 인간의 것처럼 울고 있었다. 또 한 세대가 돌아왔구나. 나는 그 사실이 두려우면서도 기뻤다. 이 노래는 멈출 수 없었다. 왜냐하면 그것이 존재의 증거였기 때문이다. 도깨비의 피, 인간의 기억, 그리고 나 모두 이 노래 안에서 다시 살아있었다. 멀리서 아이의 목소리가 들렸다. 엄마, 저기 소리 들려. 누가 노래해? 여자는 창문을 닫았다. 그건 바람 소리야. 그러나 아이는 고개를 저었다. 아니야, 여자 목소리야. 이렇게 부르고 있어. 그리고 아이는 낮은 목소리로 따라 불렀다. 피는 잊지 않는다. 돌아온 자는 노래한다. 그녀의 눈동자가 빛났다. 창밖에서 붉은 달이 떠올랐다. 그 순간 세상이 다시 흔들렸다. 나는 그 장면을 보며 웃었다. 이제 인간과 도깨비의 구분은 없었다. 모든 존재가 노래의 일부가 되었으니까 이 마을은 끝없이 부르고 노래는 세대를 넘어 퍼져나갔다. 그리고 나는 바람 속으로 사라졌다. 그러나 어딜 가도 그 노래는 들렸다. 새벽에 산 강물 위 어린아이의 꿈속에서 돌아온 자는 노래한다. 나는 그 소리에 답했다. 그래, 나는 아직 여기 있다. 도시는 밤에도 잠들지 않았다. 불빛이 별보다 많았고 사람들은 화면 속에서만 서로를 보았다. 그러나 그 수많은 전자음과 광고의 소음 사이로 낮고 이상한 멜로디가 흘러들기 시작했다. 처음엔 아무도 그것을 신경 쓰지 않았다. 지하철 방송 뒤편에서 자동문이 닫히기 직전 잠깐 들리는 하모니처럼 누구도 의미를 알 수 없는 소리. 피는 잊지 않는다. 누군가 인터넷에 그 소리를 올렸다. 밤에만 들려오는 노래 mp3. 사람들은 장난처럼 클릭했다. 하지만 듣고 난 사람들의 댓글은 모두 비슷했다.
이상하게 익숙한데 들어본 적이 없는 노래야. 듣고 나서 꿈에서 누가 날 불렀어. 들으면 안 되는 노래 같아. 서버는 며칠 만에 폭주했다. 그리고 게시물은 어느 날 갑자기 사라졌다. 그날 이후 도심의 CCTV 영상들에서 특정한 순간마다 붉은 그림자가 스쳐 지나갔다. 누군가는 그 영상을 분석했다. 그림자의 형태는 인간이었지만 머리 위에는 짧은 뿔이 있었다. 누군가는 말했다. 그건 도깨비야. 전설 속 존재가 다시 돌아온 거야. 그리고 화면 속에서 그녀가 미소 지었다. 윤하였다. 도시는 점점 붉게 물들고 있었다. 석양 때문이 아니었다. 모든 화면, 모든 조명, 모든 유리창이 같은 색으로 빛나고 있었다. 붉은 달이 떠오르지도 않았는데 세상 전체가 하나의 달빛 속에 잠긴 듯했다. 사람들은 그 이유를 몰랐다. 뉴스는 태양 폭발, 전자기 이상 위성 간섭이라고 떠들어댔다. 하지만 그들의 목소리 뒤편에서 들려오는 낮고 일정한 멜로디를 아무도 인식하지 못했다. 피는 잊지 않는다. 그건 뉴스 리포터의 숨 사이에서도 스마트폰의 알람음 속에서도 들렸다. 어느새 세상은 노래의 세계로 바뀌고 있었다. 한 대학의 오디오 연구실, 교수와 제자들이 녹음 파일을 분석하고 있었다. 이젠 인간이 낼 수 있는 주파수가 아니야. 원본 소스가 뭐죠? 모르겠어. 누군가 밤의 노래라는 제목으로 업로드했는데 삭제된 후에도 계속 복제돼. 모니터 속 파형이 심장 박동처럼 뛰었다. 그리고 스피커에서 다시 그 멜로디가 흘러나왔다. 돌아온 자는 노래한다. 순간 실험실의 불빛이 깜빡였다. 한 학생이 머리를 감싸며 쓰러졌다. 교수님, 들려요. 목소리가 누군가. 그의 눈이 천천히 붉게 변했다. 눈동자 속에서 달이 떠올랐다. 그녀가 오고 있어요. 한편 거리의 광고판에서도 같은 현상이 일어났다. 거대한 LED 스크린이 갑자기 꺼졌다가 낡은 영상이 재생되었다. 안개 낀 산속 붉은 옷을 입은 여자가 서 있었다. 그녀는 아무 말도 하지 않았지만 입술이 천천히 움직였다. 피는 잊지 않는다. 사람들이 멈춰섰다. 영상은 몇 초 만에 사라졌지만 그 자리에 있던 이들은 모두 같은 꿈을 꾸었다. 꿈속에서 한 여자가 다가와 속삭였다. 네오도 들었지. 그럼 이제 불러야 해. 그 무렵 윤하는 더 이상 인간의 형체로 존재하지 않았다. 그녀는 소리의 신체가 되었다. 기억, 전자신호, 진동, 주파수, 그 모든 것을 통해 살아있었다. 도시의 빛이 꺼질 때마다 그녀의 목소리가 들려왔다. 사람들은 그 소리를 집단 환청이라 불렀다. 그러나 그것은 환청이 아니었다. 그건 기억이 부르는 노래였다. 어떤 이는 그 노래를 듣고 자살했다. 어떤 이는 사흘 동안 잠을 자지 못했다. 어떤 이는 그 노래를 피아노로 연주하기 시작했다. 그리고 이상하게도 그 곡은 전 세계적으로 유행했다. 사람들은 그것을 레데코라고 불렀다. 하지만 그들은 몰랐다. 그 곡의 원형이 바로 도깨비의 노래라는 것을. 한밤중 윤하는 도시의 스피커 속에서 깨어났다. 비가 내리고 있었다. 그녀는 빗방울 속에서 자신의 형체를 만들었다. 투명한 물이 모여 사람의 윤곽을 이루고 그 안에서 붉은 눈동자가 떠올랐다. 그녀는 천천히 거리를 걸었다. 자동차의 헤드라이트가 꺼지고 가로등이 하나씩 죽어갔다. 그녀가 지나가는 자리마다 유리창 속 사람들의 모습이 변했다. 그들은 웃고 있었다. 그러나 그 웃음은 인간의 것이 아니었다. 그건 기억의 복제체들이었다. 윤하야. 어딘가에서 누군가가 속삭였다. 하늘이의 목소리였다. 이제 세상이 널 기억할 거야. 윤하는 고개를 들었다. 비에 젖은 하늘 위 보이지 않는 달이 흐릿하게 빛났다. 아이건 버그스야? 아니. 하늘이의 목소리가 답했다. 이건 회복이야. 인간이 잊은 노래를 되찾는 것. 그 순간 윤하의 눈에서 붉은 빛이 폭발했다. 그 빛이 도시 전체를 덮었다. 휴대전화, 라디오, TV, 컴퓨터 모든 장치에서 동시에 같은 음이 울렸다. 피는 잊지 않는다. 도시는 마치 거대한 재단처럼 떨리고 있었다. 빌딩이 진동했고 자동차의 경적이 리듬처럼 섞였다. 사람들은 귀를 막았지만 소리는 밖이 아니라 안에서 울렸다. 그들의 혈관 속에서 윤하는 그들을 바라보았다. 이건 벌이 아니야. 이건 기억이야. 그녀의 목소리가 메아리쳤다. 순간 사람들의 눈앞에 붉은 달이 떠올랐다. 그 아래에서 모두가 같은 문장을 중얼거렸다. 도깨비는 인간의 기억이다. 그날 이후 세계는 잠시 멈춘 듯 조용해졌다. 음악은 사라졌고 방송은 끊겼다. 사람들은 며칠 동안 아무 말도 하지 않았다. 그러나 7일째 되던 밤 누군가 거리에서 낮은 목소리로 노래를 시작했다. 그건 아이의 목소리였다.
돌아온 자는 노래한다. 그 노래는 금세 퍼졌다. 누군가 따라 불렀고 다른 누군가가 영상을 찍었다. 그리고 그 영상이 업로드되자 전 세계 수백만 명이 그 노래를 들었다. 윤하는 웃었다. 이제 노래는 더 이상 그녀의 것이 아니었다. 그건 인류 전체의 기억이 되었다. 하늘이의 목소리가 다시 들렸다. 이제 됐어, 윤하. 노래는 완성됐어. 그럼 나는? 레온, 이제 존재할 필요가 없어. 너는 이미 모든 곳에 있으니까. 그녀는 하늘을 올려다보았다. 비가 멈췄다. 도시의 불빛이 다시 켜졌지만 그 빛은 전보다 더 붉었다. 윤하는 천천히 눈을 감았다. 그리고 마지막으로 노래했다. 피는 잊지 않는다. 돌아온 자는 노래한다. 그 순간 세상이 숨을 멈췄다. 모든 기계가 꺼지고 모든 인간이 고개를 들었다. 붉은 달이 다시 떠올랐다. 그 안에서 윤하의 얼굴이 떠올랐다. 미소 짓는, 그러나 눈물에 젖은 얼굴. 그녀는 이제 인간도 도깨비도 아니었다. 그녀는 기억의 주파수가 되었다. 모든 세대의 피 속에서 노래하고 모든 기술의 파동 속에서 울렸다. 도시는 다시 평화를 되찾았다. 하지만 그 평화의 밑바닥에는 늘 낮게 깔린 멜로디가 있었다. 지하철, 학교, 병원, 교회, 어디서든 들을 수 있었다. 돌아온 자는 노래한다. 누군가 고개를 들어 하늘을 보았다. 붉은 달이 희미하게 떠 있었다. 윤하의 노래는 사라지지 않았다. 그건 세상의 심장 박동과 함께 뛰고 있었다. 윤하가 사라진 그날 이후 세상은 멈춘 듯 조용했다. 붉은 달은 사라졌고 사람들은 아무 일도 없던 것처럼 일상으로 돌아갔다. 하지만 모두의 안에는 무언가 남아 있었다. 처음엔 아무도 눈치채지 못했다. 그러나 시간이 지나자 이상한 일이 일어나기 시작했다. 누군가는 낯선 언어로 잠꼬대를 했고 누군가는 악몽 속에서 자신이 아닌 누군가의 기억을 보았다. 그리고 모든 사람들의 머릿속에 같은 멜로디가 흘러다니기 시작했다. 피는 잊지 않는다. 돌아온 자는 노래한다. 그 노래는 바이러스처럼 퍼졌다. 라디오, 방송, 휴대전화, 심지어 침묵 속에서도. 하지만 이번엔 아무도 그것을 두려워하지 않았다. 오히려 사람들은 그 노래를 듣고 울었다. 그건 슬픔의 노래가 아니라 그리움의 노래였다. 잊어버린 이름, 사라진 얼굴, 망각 속으로 묻혀있던 사랑과 죄의 기억을 조용히 깨워주는 멜로디였다. 사람들은 그것을 윤하의 창가라고 불렀다. 그녀가 존재했다는 증거는 남지 않았지만 노래만은 사라지지 않았다. 세월이 흘렀다. 도시는 완전히 달라졌다. 거대한 붉은 달의 형태를 본뜬 기억의 탑이 세워졌고 사람들은 매년 그 앞에서 노래를 불렀다. 피는 잊지 않는다. 아이들은 그 멜로디를 학교에서 배웠고 어른들은 그 노래로 잠들었다. 그리고 어느 순간 사람들은 꿈을 꾸면 자신의 조상이나 낯선 사람의 기억을 볼 수 있게 되었다. 그건 축복이자 저주였다. 사람들은 더 이상 완전히 개인으로 존재할 수 없었다. 모두가 서로의 기억으로 연결되어 있었다. 한 소녀가 있었다. 이름은 수연. 16살이 되던 해 그녀는 매일 밤 같은 꿈을 꾸었다. 안개 낀 숲, 그리고 붉은 달 아래 서 있는 한 여자의 모습. 그녀는 말했다. 이 노래를 잊지 마. 수연은 그 목소리를 들을 때마다 눈을 떴다. 심장이 미친 듯 뛰고 손끝에는 피가 맺혀 있었다. 처음엔 단순한 악몽이라 생각했지만 그날부터 이상한 일이 시작됐다. 거울 속 자신의 눈동자가 붉게 변하고 귀 속에서 낮은 북소리가 울렸다. 쿵쿵쿵, 심장과 같은 리듬이었다. 학교에서도 소문이 돌았다. 수연이 노래 부르는 거 들었어? 밤마다 창문 열어놓고 이상한 가락을 부른다던데. 그게 옛날 전설에 나오는 도깨비 노래래. 그녀는 부정했지만 가끔 자신도 모르게 입술이 움직였다. 피는 잊지 않는다. 노래를 부른 다음 날 수연의 손목에는 붉은 점 3개가 찍혀 있었다. 그녀는 두려움과 호기심 속에 기억의 탑을 찾아갔다. 탑의 꼭대기엔 오래된 비문이 있었다. 도깨비의 노래는 인간의 기억이다. 들은 자는 부르고 부른 자는 남는다. 그녀는 그 문장을 따라 중얼거렸다. 그럼 나는 남는 자인가? 그 순간 탑의 벽이 울렸다. 붉은 빛이 새어나와 그녀의 몸을 감쌌다. 그녀는 비명을 지르며 눈을 감았다. 눈을 떴을 때 주변은 낯선 공간이었다. 붉은 안개에 낮게 울리는 북소리. 그리고 그녀 앞에 서 있는 한 여자의 형체, 윤하였다. 그녀는 여전히 붉은 눈을 하고 있었지만 표정은 부드러웠다. 드디어 또 하나의 기억이 깨어났구나. 수연은 뒤로 물러났다. 당신은 누구예요? 나는 너야. 무슨 소리예요? 네오는 내 노래의 다음 구절이야. 윤하는 손을 들어 그녀의 가슴 위에 올렸다. 너의 피 속에는 내 기억이 잠들어 있어.
이제 그것을 깨워야 해. 왜 나를 선택한 거예요? 선택이 아니야. 피는 노래를 계속 듣고 싶다면 좋아요 눌러주고 구독해주세요. 당신의 좋아요 하나 우리에게 큰 힘이 됩니다. If you enjoy these real stories, leave a like and subscribe. Your support keeps these stories alive. 기억하고 노래는 피를 찾아가니까. 그 말과 함께 유나는 사라졌다. 하지만 수연의 귀에는 여전히 그녀의 목소리가 남아 있었다. 그날 밤 수연은 처음으로 노래를 완전히 불렀다. 목소리가 흘러나올 때마다 공기가 울렸다. 방 안의 거울이 갈라지고 벽지가 흔들렸다. 그녀는 멈출 수 없었다. 피는 잊지 않는다. 돌아온 자는 노래한다. 그 노래가 끝나자 창문 밖으로 붉은 달이 떠올랐다. 마을 전체가 피처럼 빛났다. 그리고 사람들은 동시에 깨어났다. 모두가 같은 꿈을 꾸었다. 안개 속의 윤하와 그녀의 뒤에 서 있던 소녀, 그녀가 바로 수연이었다. 다음 날 도시의 모든 스피커에서 수연의 목소리가 흘러나왔다. 누가 녹음했는지 어떻게 전파된 건지 아무도 몰랐다. 단 한 번의 방송이었지만 그 노래는 전 세계로 퍼졌다. 사람들은 다시 노래했다. 피는 잊지 않는다. 돌아온 자는 노래한다. 그러나 이번에는 달랐다. 이번 노래에는 유나의 목소리와 수연의 목소리가 동시에 섞여 있었다. 두 시대, 두 존재, 두 피의 화음. 그것은 인간의 노래이자 도깨비의 노래였다. 세상이 다시 흔들렸다. 건물의 불빛이 깜빡이고 하늘이 붉게 갈라졌다. 하지만 공포는 없었다. 사람들은 손을 맞잡고 노래를 이어 불렀다. 그 노래는 더 이상 저주가 아니라 연결의 언어였다. 그때 유나의 목소리가 바람 속에서 들려왔다. 이제 알겠지. 도깨비의 노래는 무섭지 않아. 그건 우리가 잊지 않기 위한 약속이야. 수연이 눈을 감았다. 그녀의 눈물 속에서 달빛이 반짝였다. 그럼 저는 이제 어떻게 되는 거죠? 네오는 내 노래를 이어갈 마지막 자야. 하지만 네가 부르면 이 세상은 완전히 변하겠지. 어디로요? 기억 속으로. 그녀의 몸이 빛났다. 도시 전체가 진동했다. 모든 스피커에서 그녀의 목소리가 흘러나왔다. 피는 잊지 않는다. 사람들이 눈을 감았다. 그리고 꿈을 꾸었다. 모두 같은 곳에서 만났다. 붉은 달 아래 안개 속에서 유나와 수연이 서 있었다. 그들은 손을 맞잡았다. 그리고 마지막 구절을 함께 불렀다. 돌아온 자는 노래한다. 도깨비는 인간의 기억이다. 그 순간 세상이 조용해졌다. 모든 빛이 꺼지고 바람이 멎었다. 그러나 그 고요함 속에서 누군가의 심장이 뛰는 소리가 들렸다. 콩콩 쿵. 그건 세상의 새로운 박동이었다. 피가 다시 흐르고 시간은 새로 쓰이기 시작했다. 사람들은 더 이상 자신이 누구인지 몰랐지만 모두가 서로의 일부였다. 유나의 시대는 끝났지만 노래의 시대가 시작된 것이다. 세상은 다시 한 번 태어났다. 시간이 멈춘 적은 없었지만 모든 시계가 같은 순간을 가리키고 있었다. 붉은 달이 완전히 사라진 새벽, 하늘에는 아무 별도 없었다. 대신 공기 자체가 빛나고 있었다. 그건 별이 아닌 기억의 불빛이었다. 수많은 사람들의 눈동자 속에서 그들이 살았던 모든 시간들이 떠올랐다. 기억은 더 이상 개인의 것이 아니었다. 누군가의 슬픔이 다른 누군가의 기쁨으로 이어지고 하나의 꿈이 또 다른 사람의 현실로 녹아들었다. 모든 인간은 서로의 노래를 듣고 있었다. 그날 밤 수연은 바다로 향했다. 바다는 더 이상 푸르지 않았다. 달이 없는데도 붉은 빛이 바다 위를 감쌌다. 그녀는 발을 담갔다. 물결 속에서 수천 개의 목소리가 들려왔다. 피는 잊지 않는다. 돌아온 자는 노래한다. 그 목소리들은 모두 익숙했다. 그녀가 본 적 없는 얼굴들. 하지만 마음속에 깊이 새겨진 존재들이었다. 그녀는 무릎을 꿇고 손을 바다에 담갔다. 손끝이 닿자 바다가 흔들렸다. 그리고 그 안에서 한 여인이 떠올랐다. 윤하였다. 윤하는 예전과 달랐다. 그녀의 몸은 투명했고 머리카락은 빛으로 이루어져 있었다. 그녀가 다가와 미소 지었다. 이제 이해했지. 수연이 고개를 끄덕였다. 이 노래는 우리가 만든 게 아니었어요. 그래, 노래는 늘 존재했어. 그저 누군가의 피를 통해 세상에 들려왔을 뿐이야. 윤하가 바다를 가리켰다. 그 아래에는 무수한 형체들이 잠들어 있었다. 도깨비, 인간, 이름 없는 존재들 모두 붉은 빛으로 연결되어 있었다. 그들은 모두 노래야. 살아있는 건가요? 살아있다는 말로는 부족하지. 그들은 기억의 일부지. 수연은 손을 내밀었다. 윤하의 손과 맞닿자 두 사람의 몸에서 붉은 파동이 퍼졌다. 하늘이 흔들리고 바다가 울었다. 그때 윤하의 눈빛이 깊어졌다. 하지만 조심해야 해, 수연.
모든 기억이 아름다운 건 아니야. 무슨 뜻이에요? 이 세상에는 너무 많은 죄와 슬픔이 남아있어. 그것까지 함께 깨어나고 있어. 유나의 말이 끝나자 바닷속에서 검은 물결이 일었다. 그 안에서 수많은 그림자들이 올라왔다. 얼굴이 찢어진 사람들, 불에 탄 아이들, 울음과 분노의 형체들. 그들은 노래하지 않았다. 그저 소리 없는 절규를 내뱉고 있었다. 이젠 도깨비들이에요? 아니, 그건 인간이 버린 기억의 잔재야. 유나는 손을 들어 바다 위로 붉은 빛을 퍼뜨렸다. 이 세상은 이제 모든 걸 기억하게 될 거야. 그 속에는 진실도 거짓도 피도 눈물도 섞여 있지. 수연은 그 말에 몸을 떨었다. 그럼 우리는 어떻게 해야 하죠? 유나가 대답했다. 우리는 잊지 않게 하는 존재야. 기억이 멈추면 세상도 멈추거든. 그 순간 바다의 수면이 거울처럼 변했다. 그 안에 수연의 얼굴이 비쳤다. 하지만 그 옆에는 또 다른 얼굴이 있었다. 하늘이었다. 그는 미소 짓고 있었다. 이제 너도 알겠지? 노래는 누구의 것도 아니야. 그건 존재하는 모든 생명의 호흡이야. 그럼 당신도 이 안에 있는 거예요? 그래. 그리고 언젠가 다시 들릴 거야. 누군가 나를 부르면. 그 말과 함께 하늘이는 파도 속으로 사라졌다. 바다는 잠시 고요했지만 이내 다시 붉게 물들었다. 유나가 천천히 바닷속으로 걸어 들어갔다. 이제 나도 돌아갈 시간이야. 어디로요? 기억의 바다로. 나는 이미 인간의 세상에 머물기엔 너무 오래됐어. 수연이 울먹였다. 그럼 저는요? 저도 당신처럼 사라지나요? 유나는 고개를 저었다. 레온 아직 살아있어. 너는 나의 노래를 이어줄 마지막 사람이지. 그녀는 수연의 이마에 손을 얹었다. 붉은 빛이 번졌다. 이제 내 피 속에서 나는 잠들게 될 거야. 필요할 때마다 네 안에서 노래하겠지. 수연의 눈에서 눈물이 흘렀다. 그럼 다시 만날 수 있을까요? 유나가 미소 지었다. 기억이 존재하는 한 우리는 언제나 만나. 그녀의 몸이 점점 사라졌다. 바다가 유나를 삼켜갔다. 마지막으로 남은 것은 그녀의 목소리였다. 피는 잊지 않는다. 돌아온 자는 노래한다. 그 노래가 끝나자 수연은 홀로 바다 위에 서 있었다. 하지만 외롭지 않았다. 파도 하나하나가 숨쉬는 듯했고 바람은 그녀의 머리카락을 스치며 조용히 유나의 이름을 불렀다. 며칠 후 수연은 마을로 돌아왔다. 사람들은 그녀를 보며 고개를 숙였다. 그녀의 눈동자 속에 붉은 달이 있었다. 그녀는 더 이상 인간이 아니었다. 그녀는 놓던 기억의 사자시자였다. 그날 밤 수연은 처음으로 스스로의 의지로 노래를 불렀다. 피는 잊지 않는다. 돌아온 자는 노래한다. 그녀의 목소리가 퍼지자 잠들어 있던 사람들의 꿈이 흔들렸다. 모두가 과거의 자신과 마주했다. 누군가는 울었고 누군가는 웃었다. 누군가는 용서를 구했다. 수연은 그 모든 감정을 느꼈다. 그녀의 피 속에서 유나가 미소 짓고 있었다. 잘하고 있어, 수연. 이제 너는 진짜 기억이 되었어. 새벽이 왔다. 달빛이 아닌 태양빛이 바다를 비추었다. 수연은 그 빛을 보며 속삭였다. 윤하, 이제 당신의 노래는 제 노래예요. 그녀는 고개를 들어 하늘을 바라보았다. 그 순간 붉은 달과 태양이 겹쳐졌다. 세상이 두 빛으로 물들었다. 비와 빛, 기억과 생명, 그 속에서 그녀의 목소리가 울렸다. 도깨비는 인간의 기억이다. 그리고 기억은 영원히 노래한다. 세상은 늙어가고 있었다. 바다는 여전히 붉게 빛났지만 그 속에서 피가 아닌 빛이 흐르고 있었다. 도시는 반쯤 무너졌고 사람들의 목소리는 점점 작아졌다. 기억의 탑은 이제 하늘에 닿을 만큼 자라 있었다. 탑의 꼭대기에는 오래전부터 불이 꺼지지 않는 등불이 있었다. 그 불빛은 유나의 숨이었다. 그리고 그 아래 수연이 서 있었다. 그녀는 더 이상 인간의 시간을 살지 않았다. 수백 년이 흘렀지만 그녀의 눈동자는 여전히 붉고 선명했다. 세상은 변했고 인간은 사라져가고 있었다. 기억은 넘쳐났지만 그것을 받아들일 육체가 점점 줄어들었다. 사람들은 자신이 누구인지 잊어버렸다. 이름, 얼굴, 사랑, 칭호, 모든 것이 뒤섞여 있었다. 세상은 하나의 커다란 기억의 바다가 되어 있었다. 수연은 매일 새벽 탑의 꼭대기에서 노래를 불렀다. 그 노래는 더 이상 피의 언어가 아니었다. 그건 세상의 숨 존재의 맥박이었다. 피는 잊지 않는다. 돌아온 자는 노래한다. 노래를 부를 때마다 바람이 불고 무너진 건물들 사이에서 작은 빛들이 피어났다. 그건 잊혀진 사람들의 기억이었다. 사라졌던 웃음, 짧은 행복, 오래된 슬픔이 한순간 불꽃처럼 피어올랐다가 사라졌다. 그녀는 그 불빛을 보며 속삭였다. 이제 God, 끝이 오겠지. 어느 날 낯선 존재가 탑을 오르고 있었다. 그의 걸음은 느리고
얼굴은 보이지 않았다. 하지만 수연은 이미 알고 있었다. 그건 유나의 기억이었다. 유나의 형체는 이제 완전한 빛으로 이루어져 있었다. 그녀는 미소 지으며 말했다. 오랜만이야, 수연. 당신이 아직 있었군요. 나는 네 안에 있었지. 하지만 이제 네가 나보다 오래 살았어. 그 말에 수연의 눈이 흔들렸다. 세상이 너무 조용해요. 그건 기억이 너무 많아서 그래. 모든 게 혼합되면 결국 침묵으로 돌아가거든. 유나는 천천히 손을 내밀었다. 이제 이 노래를 끝낼 시간이야. 끝내면 우리도 사라지나요? 사라지는 게 아니라 완성되는 거야. 그들은 나란히 섰다. 하늘에는 달도 해도 없었다. 대신 빛이 구름처럼 번지고 있었다. 유나와 수연은 동시에 노래를 시작했다. 피는 잊지 않는다. 돌아온 자는 노래한다. 도깨비는 인간의 기억이다. 그 목소리가 퍼지자 기억의 탑이 진동했다. 벽에 새겨진 수많은 이름들이 하나씩 지워지기 시작했다. 유나, 하늘이, 수연, 그리고 아무도 모르는 수천의 이름들까지. 모든 이름이 사라질 때마다 세상은 한층 더 밝아졌다. 하늘이 다시 열리고 바다가 순백으로 변했다. 이제 붉은색은 남지 않았다. 피의 시대가 끝나고 기억의 시대마저 저물고 있었다. 이제 우리도 잊히겠네요. 수연의 목소리는 바람처럼 떨렸다. 그렇지만 그게 평화야. 유나가 대답했다. 기억이 너무 오래 머물면 세상은 다시 아파져. 이제 이 노래는 잠들어야 해. 수연은 천천히 눈을 감았다. 그럼 윤하, 마지막 구절은 당신이 불러요. 윤하는 고개를 끄덕였다. 고마워, 수연. 너는 나의 가장 아름다운 기억이야. 그녀는 손을 들어 하늘을 가리켰다. 그 순간 하늘이 갈라지고 눈부신 빛이 쏟아졌다. 그 빛 속에서 윤하의 목소리가 울렸다. 돌아온 자는 이제 잠든다. 빛이 세상을 덮었다. 시간이 멈추고 공기가 투명해졌다. 모든 존재가 한순간 숨을 멈췄다. 그리고 아주 먼 곳에서 마지막 심장 박동이 들려왔다. 쿵, 그 소리와 함께 탑이 무너졌다. 하지만 먼지 하나 잃지 않았다. 그 대신 수억 개의 작은 빛이 하늘로 흩어졌다. 그건 유나의 기억, 수연의 기억, 그리고 인류의 모든 노래였다. 그 빛들이 모여 하늘의 커다란 원을 그렸다. 그건 달이 아니었다. 기억의 원이었다. 그 중심에서 유나의 마지막 목소리가 들려왔다. 피는 잊지 않는다. 하지만 이제 기억은 쉴 것이다. 그날 이후 세상은 완전히 달라졌다. 사람들은 여전히 살았지만 그들은 서로의 기억을 더 이상 보지 못했다. 노래는 멈췄고 바다는 푸른색으로 돌아왔다. 그러나 어떤 밤에는 바람이 유난히 조용한 새벽이면 사람들은 어딘가에서 낮은 멜로디를 들었다고 했다. 돌아온 자는 노래한다. 그건 아주 희미하고 부드러워서 누군가는 바람소리라고 했고 누군가는 그냥 상상이라고 했다. 하지만 어떤 아이는 말했다. 아니야. 그건 엄마가 부르는 노래야. 어디선가 다시 심장이 뛰었다. 피가 흐르고 목소리가 생겼다. 그리고 아주 멀리서 유나와 수연의 기억이 속삭였다. 기억은 사라지지 않는다. 다만 다음 세상을 기다릴 뿐. 하늘에는 다시 붉은 점 하나가 떠올랐다. 작고 희미한 불씨. 그건 달도 별도 아닌 도깨비의 심장이었다. 그 빛이 점점 커졌다.